నువ్వు ఒకవేళ శపించబడిన కుటుంబంలోంచి నువ్వు వచ్చినా, నీ జాతి సరిగ్గా లేకపోయినా, అంటే నీ కుటుంబ నేపథ్యం సరిగ్గా లేకపోయినా, నీ స్థితి బాగాలేకపోయినా, నువ్వు ఒకవేళ గర్విష్ఠుడిగా ఉన్నా, నీ జీవితంలో పాపం చేస్తున్నటువంటి వ్యక్తి అయినా సరే, యట్ దెర్ ఈజ్ ఎ గుడ్ న్యూస్ ఫర్ యూ. ఏమి ప్రాబ్లం లేదు. డోంట్ వరీ. నీ స్థితి ఎలా ఉన్నా సరే పర్లేదు దేవునికి. ఇట్ డజంట్ మ్యాటర్ విత్ యువర్ పాస్ట్. నువ్వు ఎలాంటి వ్యక్తివైనా పర్లేదు. మనకి ఏమర్థం అవుతుందంటే, ఈ రాహాబు అనేటువంటి ఈ వ్యక్తి జీవితం నుంచి మనం నేర్చుకోవాల్సింది ఏంటంటే, మనం ఎలా ఉన్నా పర్వాలేదు, మన పాస్ట్ ఎలా ఉన్నా కానీ మనం ఒక్కసారి ప్రభు చేతిలో మన జీవితానికి సమర్పిస్తే మన మీద శాప భారం అంతా దించి వేయబడుతుంది, శాపము కొట్టి వేయబడుతుంది. ఆమెన్ చెప్పండి, హల్లెలూయా. అసలు ఇలాంటి స్త్రీని ఆ వంశావళిలో చేర్చాడనంటే దేవుడు ఎంత ప్రేమ సంపన్నుడో, ఎంత కనికర సంపన్నుడో మనకు అర్థమవుతోంది. చూడండి, రాహాబు రక్షించబడింది, రాహాబు దీవెన పొందింది, యేసు ప్రభు వంశావళిలో చేర్చబడింది.